మీరు ఎక్కువ చదువుకోలేదన్నారు కానీ మీ భాష చూస్తే బాగా చదువుకున్న వాళ్ళ భాషలాగానే ఉంటుంది. మీరు అలా అంటే ఎవరు ఏ రచయితల ప్రభావం మీ మీద ఉందనుకుంటున్నారు? ఎవరి ప్రభావం అయితే లేదు నిజంగా. నేను బిఏ ఫస్ట్ ఇయర్ పాస్ అవ్వగానే పెళ్లి చేసేసారు. బిఏ ఫస్ట్ ఇయర్ ఇక్కడే నిజామాబాద్, అప్పుడు మా నాన్నగారు పనిచేశారు. గిరిరాజ్ గవర్నమెంట్ ఆర్ట్స్ కాలేజీలో చదివారు. విజయవాడలోనేమో ఎస్ఆర్ఆర్ కాలేజీలో పియూసీ. ఈ బిఏ ఫస్ట్ ఇయర్ పరీక్షలో సెలవులకి నర్సాపురం వెళ్ళగానే మేలో పెళ్లి సంబంధం రావడం, చూసేయడం, చేసేయడం. అయితే బిఏ పూర్తి చేయలేదా మీరు అసలు? తర్వాత ఎప్పుడు చేశానంటే మా అమ్మాయి ఇంజనీరింగ్ చదువుతుండగా 25 ఏళ్ళ తర్వాత వీళ్ళకి ఉత్తరం రాశా ఉస్మానియా యూనివర్సిటీ వాళ్ళకి. నేను ఇలాగ ఫలానా సంవత్సరం గిరిరాజ్ గవర్నమెంట్ ఆర్ట్స్ కాలేజీలో, అది ఉస్మానియా యూనివర్సిటీయే కదా, అందుకని వాళ్ళకి రాశా. ఫస్ట్ ఇయర్ అయిపోయింది, ఆ లిస్టు మార్క్ లిస్టు అన్నీ ఉన్నాయి. నేను 2వ సంవత్సరం 3వ సంవత్సరం ఇప్పుడు నేను ప్రైవేట్గా కట్టుకోవచ్చా, మళ్ళీ మొదటి నుంచి చదవను 2, 3 అంటే వాళ్ళు తప్పకుండా చదవచ్చు అన్నారు. సిలబస్ పంపించారు. మా అమ్మాయి ఇంజనీరింగ్ చదివింది బందర్లో. అక్కడ మేమిద్దరం దాన్ని పెట్టుకుని నేను ఉన్నాను అనమాట. అప్పుడు వాళ్ళు 2 ఏళ్ళు ఇక్కడికి వచ్చి, మా అక్క ఏమో హైదరాబాద్లో ఉండేది, 2 ఏళ్ళు ఇక్కడికి వచ్చి యూనివర్సిటీకి పరీక్షలు రాసి వెళ్ళా. మొత్తం మీద బిఏ డిగ్రీ వచ్చేసింది. మా అమ్మాయి అనేది బీఎడ్ కూడా చేసేయమ్మా, నువ్వు బందర్లో బీఎడ్ కాలేజ్ ఉంది చేసేయంటే, అమ్మ టీచింగ్ లైన్కి నేను కథలు రాసుకోవడమే నాకు ఇష్టం, రచన చేసుకోమంటే చేసుకుంటా కానీ టీచింగ్ లైన్కి వెళ్ళి నేనేం చేయలేను. లేకపోతే చక్కగా 2 ఏళ్లలో అక్కడ అయిపోయేది, బీఎడ్ కూడా వచ్చేసేది. ఇంకా అప్పుడు మంజులత గారు, ప్రమీలాదేవి కూడా చదవండి, ఎంఏ చేయండి, బిఏ పూర్తయిపోయింది కదా అని ఆవిడ అంటే, మంజులత గారు అన్నారు, ఆవిడ చక్కగా రచనలు చేసుకుంటున్నారు, అదే బాగుంది, ఈ చదువే కావాలనే ఉంది అని ఆవిడ కూడా అన్నారు. అప్పుడు మేము ముగ్గురు మాట్లాడుకుంటుంటే, ఆవులు మంజులత గారు చక్కగా రచనలు చేసుకొని నవలలు కథలు రాసుకొని. అంటే మీరు 65లో ప్రారంభించి ఇప్పటికీ రాస్తూనే ఉంటానని చెప్పారు. అలా ఎప్పుడు రాస్తూనే ఉండడానికి మీకున్న ప్రేరణ ఏమిటి? నాకేంటంటే మరి ఆలోచనలు బాగా వస్తుంటాయి, అదే చెప్పాక నాలో నేను. ఒక మాట అంటే మీరేమనుకోరు కదా, మీ పాత్రలు కథల్లో ఓవర్ థింక్ చేస్తారనిపిస్తుంది నాకు. వాళ్ళకి మనసులో ఎందుకు కల్లోలం అవుతాయంటే విషయాల మీద థింకింగ్ వేరు, ఓవర్ థింకింగ్ వేరు. వాళ్ళు కొంచెం ఎక్కువే ఆలోచిస్తారు, అతిగా ఆలోచిస్తారు. అదే ఇలా అయితే అలా అవుతుందేమో, ఇప్పుడు ఏదైనా మా ఇంట్లో వాళ్ళు ఏదో పని చేయబోతుంటే ఒకవేళ ఇలా చేస్తే అలా అవుతుందేమో రా అంట, ఏమి నువ్వు ముందే అలా మాట్లాడతావు. అది మీ పాత్రలకు కూడా ఉంది, బాగా ఉంది ఆ గుణం. అంటే నేనేంటాను, కీడించి మేలించాలి, అది కూడా ఆలోచించాలిరా మనం. ఇప్పుడు ఇలా చేస్తే ఇలా జరుగుతుంది, కానీ ఒకవేళ ఇలా చేస్తే ఆ కీడు జరిగేందుకు అవకాశం ఉందా, అంత లోతుగా వెళ్ళిపోతాను అనమాట. అది తెలుస్తుంది, అది తప్పది అలా ఆలోచించడం. కానీ అలాగే ప్రతి పనికి కీడించి మేలించి అలాగే చేస్తాను నేను. అందుకనే ఆ కథల్లో కూడా అందుకే అది వస్తుంది. మీ కథ చదువుతుంటే అనిపిస్తుంది వీళ్ళు జీవితాన్ని జటిలం చేసుకుంటున్నారు అనిపిస్తుంది నాకు. ఎందుకంటే ఓవర్ థింక్ చేస్తున్నారని అర్థమైంది. అది మీ గుణమేనా అడుగుదామని అడిగాను. నిజమే, కొంత నిజం లేకపోతే రాదు. కానీ ఏంటంటే కీడించి మేలించాలి అన్నది పెద్దలు చెప్పింది కూడా ఒక విధంగా మంచిదే. కీడించి మేలించడం ఒకటే కాదండి, ఎదుటి వాళ్ళు ఏ రకంగా స్పందిస్తారని వీళ్ళు ఊహించుకుంటారు కదా, అది చాలా కనిపించింది. మీకు కూడా ఉందేమో అలవాటుని. ఇప్పుడు చుట్టాలతో వాళ్ళతో కలిసినప్పుడు మాట్లాడేప్పుడు కూడా నేను ఏదైనా అడుగుదాం అనుకుని ఇలా అడిగితే ఆవిడ ఎలా అనుకుంటే అది తెలిసిపోతుంది మీకు అనుకుని అప్పుడు కానీ అడగను అనమాట. ఒకవేళ ఇలాంటి సందర్భం ఆవిడ ఇలా అనుకుంటుందేమో, ఎందుకులే బాబు అని వదిలేస్తాను అనమాట. అది ఉంది కదా, అది మీ పాత్రలో బాగా కనిపించింది నాకు. అందుకే అంటున్నాను, మనసు లోపల అంటే ఒక రకంగా చూస్తే ఒక మానసిక సిద్ధాంతాల నేపథ్యంతో చూస్తే మీ కథల్లో చూడాల్సినవి చాలా దొరుకుతాయి, చాలా విషయాలు అందులో దొరుకుతాయి.